계란 아직도 그냥 쌓아두세요? 이 슬라이딩 계란 보관함은 하나 꺼내면 뒤에 있는 계란이 자동으로 앞으로 내려와서 꺼낼 때마다 정말 편합니다. 2단 구성이라 공간 활용도 좋고 2개 세트라 넉넉하게 보관할 수 있어요. 투명해서 남은 수량도 한눈에 보이고 냉장고 안까지 깔끔하게 정리됩니다. 주부 입장에서 이런 실용템 진짜 만족도 높아요. 해당 제품의 정보가 궁금하시다면 프로필에 있는 링크를 눌러주시고 구독과 좋아요 부탁드립니다.